చిన్న దగ్గు, జలుబు అని ఇగ్నోర్ చేస్తున్నారా? కానీ ఇది కొన్ని రోజుల్లో పెద్ద సమస్యగా మారే ఛాన్స్ ఉందని మీకు తెలుసా? జలుబు, దగ్గు అనేవి సాధారణమైనవే. కానీ సరైన జాగ్రత్తలు తీసుకోకపోతే బాడీ వీక్నెస్ కూడా పెరుగుతుంది. కోల్డ్ అండ్ కాఫ్ కి టాబ్లెట్ సిరప్స్ వాడతాం, కానీ ఏది సరైనది అనేది సిచ్యువేషన్ మీద ఆధారపడి ఉంటుంది. సెల్ఫ్ మెడికేషన్ ఎక్కువగా చేయడం మంచిది కాదు. ఎస్పెషలీ పిల్లలు, ఎల్డర్స్ విషయంలో ఎక్స్ట్రా కేర్ అవసరం. మీ గదే మందులు సరైన సలహా కోసం మా లైఫ్ కేర్ మెడికల్ అండ్ జనరల్ స్టోర్ ని సంప్రదించండి. అక్కడ డాక్టర్ ఉన్నారా? అవును, మా ఫార్మసిస్ట్ మీకు సరైన సలహా ఇస్తారు. మీ ఆరోగ్యం మా బాధ్యత. అవును, ఇక్కడ సేవలు చాలా బాగున్నాయి. ఇలాంటి హెల్త్ టిప్స్ కోసం ఫాలో చేయండి మరియు షేర్ చేయండి.